안녕, everybody, everyone. 샬롬. 여러분, 사랑의 종소리, 사랑의 진소리입니다. 주께 두 손 모으니 그시 온총 베푸사 그 중에 제일은 사랑이라. 사랑. 주께 두 손 모으니 그신 온총 베푸사 주가 예비하신 동산에 항상 있게 주의 말씀 안에서 날 순종하게 하소서. 아멘. 참아주면서 서로 감싸주면서 이 시간 우리 몸을 감싸게 하여 주소서. 아멘. 감싸게 하여 주소서. 감싸고 품고 막 섬기고 나누고 그렇고 가야지. 뭐 자꾸 싸우는데, 싸우면서 물론 정든다고 그러는데 싸우는 거는 취급 안 해요. 그냥 적자요. 나가 있어요. 서로 유익해야지. 서로 유익해야지. 굉장히 적자요. 시간 낭비고 그래요. 그러니까 서로 사랑하라. 내가 너희를 사랑한 것 같이 하는 아버지께서 서로 사랑하라. 사랑하려고 애쓰고 노력해도 근데 기도를 많이